제사를 안 지내겠다는 시어머니께 화가 나서 소리를 질렀습니다. 저희 부부는 원래 명절마다 시댁과 친정에서 하루씩 자고 오곤 했습니다. 이번 추석에는 고등학생 아들이 중요한 대회를 앞두고 밤늦게까지 연습실에서 연습을 해야 했고 제가 매일 밤 12시까지 픽업하러 가야 했습니다. 그래서 남편에게 이번 설에는 당신 혼자만 내려가서 제사 지내고 와. 남편은 이 사실을 시어머니께 말씀드렸는데 며느리가 안 오는데 너 혼자 뭐 하러 오냐? 장시간 운전하면서 고생하지 말고 우리도 외식하고 쉬면서 명절을 보낼 테니까 너도 그냥 쉬어라. 이러면서 이번 추석에는 제사를 지내지 않겠다고 하셨습니다. 항상 조상을 잘 모셔야 한다고 강조하시며 제사를 중요시하던 시어머니가 막상 제가 못 간다고 하니 본인이 하기 싫으셨는지 갑자기 제사를 없앤다는 것이 너무 황당했습니다. 저도 이제부터는 시댁 가서 제사상 준비는 하지 않으려고요.